ហោរាសាសម្រាប់ឆ្នាំទៀងដែលប្រកបការងាររកស៊ីជួញដូរនិងប្រាក់ចំណេញបានច្រើនណាស់ឯលៀបសំណាងក៏មានហូរហៀរសម្រាប់អ្នកប្រកបការងារអ្វីៗគ្រប់យ៉ាងមិនអាចរាំងស្ទះបំណងប្រាថ្នានិងសមត្ថភាពរបស់អ្នកបានទេចំណែកឋានៈដឹកនាំនិងមិត្តរួមការងារស្រឡាញ់រាប់អាននិងគ្រប់គ្រងអ្នកជានិច្ចដោយឡែកទំនាក់ទំនងស្នេហាលោកល្អើនដោយទឹកនិងត្រីឆ្នាំឆ្លូវសម្រាប់លោកអ្នកដែលមានកំណើតឆ្នាំឆ្លូវនាមសត្វគោធាតុដី ប៉ុន្តែសូមបដិសេធការចូលរួមព្រឹត្តិការណ៍សំខាន់ៗសិនចូលបដូររបៀបទំនាក់ទំនងថ្មីជាមួយដៃគូដើម្បីបង្កើតបរិយាកាសបែបមនោសញ្ចេតនាជ្រាលជ្រៅសម្រាប់សុខភាពគ្មានអ្វីគួរឲ្យបារម្ភទេឆ្នាំខាលសម្រាប់លោកអ្នកដែលមានកំណើតឆ្នាំខាលនាមសត្វខ្លាធាតុឈើពងយស្រីរិស័យរបស់លោកអ្នកនៅក្នុងថ្ងៃនេះល្អជាមធ្យមការងារនិងអាជីវកម្មតូចធំនានាកំពុងស្ថិតនៅក្នុងខ្សែបណ្ដោយនៃភាពរីកចម្រើនធំណាស់ ដូច្នេះលោកអ្នកត្រូវរៀនគ្រប់គ្រងពាក្យសម្ដីនិងអាកប្បកិរិយាឲ្យល្អកំណត់គោលដៅប្រកបដោយមហិច្ឆតាសម្រាប់ពេលអនាគតប៉ុន្តែចូលចំណាយពេលដោះស្រាយរឿងរ៉ាវតូចៗដែលតែងតែជាមន្ទិលសម្រាប់ជីវិតចេញឲ្យអស់ប្រសិនបើទំនាក់ទំនងផ្ទាល់ខ្លួនមិនអាចផ្គាប់ចិត្តអ្នកទេសូមកុំទាន់ភ័យខ្លាចបណ្ដោយមួយពេលសិនទៅទើបធ្វើឲ្យអ្នកមិនខកចិត្តឆ្នាំថោះ សម្រាប់លោកអ្នកដែលមានកំណើតឆ្នាំថោះនាមសត្វទន្សាយធាតុឈើពងមនុស្សស្រីរិស័យរបស់លោកអ្នកល្អជាមធ្យមរកកិច្ចការងាររកស៊ីជួញដូរមានភាពរីកចម្រើនជាប្រក្រតីថ្ងៃនេះអ្នកនឹងអាចធ្វើអ្វីដែលអ្នកចង់បានសូមកុំសោកស្ដាយឱកាសដែលកន្លងទៅវាគ្មានប្រយោជន៍ទេលោកអ្នកអាចទទួលបានអារម្មណ៍ខឹងបន្តិចបន្តួចប៉ុន្តែជោគជ័យយាមយល់ពីអារម្មណ៍អ្នកដទៃសុខភាពផ្លូវចិត្ត អ្នកហាក់មានភាពស្មុគស្មាញចូលរកពេលវេលាសម្រាប់កំសាន្តរីករាយនឹងជីវិតនិងសូមយកចិត្តទុកដាក់ជាមួយសាច់ញាតិចាស់ចាស់ឆ្នាំរោងសម្រាប់លោកអ្នកដែលមានកំណើតឆ្នាំរោងនាមសត្វនាគធាតុមាសពងទេវតាប្រុសរិស័យរបស់លោកអ្នកនៅក្នុងថ្ងៃនេះគឺល្អជាមធ្យមលោកអ្នកទទួលបានការគាំទ្រនិងទំនុកបម្រុងចំពោះកិច្ចការងារនិងរបរអាជីវកម្មយ៉ាងល្អពិសេសពីមនុស្សចាស់ ប៉ុន្តែចូលប្រយ័ត្នពីព្រោះរាសីរបស់លោកអ្នកមិនត្រូវគ្នានិងមនុស្សឆ្នាំជូតដូច្នេះគួរកុំពិភាក្សារឿងសំខាន់ៗទំនាក់ទំនងស្នេហាដំណើរទៅដោយរលូននិងរីករាយគូស្នេហ៍យល់ចិត្តថ្លើមគ្នាល្អណាស់ឆ្នាំម្សាញ់សម្រាប់លោកអ្នកដែលមានកំណើតឆ្នាំម្សាញ់នាមសត្វពស់ធាតុភ្លើងពងមនុស្សប្រុសរាសីរបស់លោកអ្នកនៅក្នុងថ្ងៃនេះស្រចុះ ថ្ងៃនេះអ្នកមានអារម្មណ៍ស្មុគស្មាញដោយសារឥទ្ធិពលខាងក្រៅជោគជ័យយាមកែប្រែស្ថានការដោយរក្សាភាពស្ងប់ស្ងាត់ហើយរកមធ្យោបាយនានាដោយពិគ្រោះពិភាក្សាជាមួយមនុស្សដែលអ្នកទុកចិត្តកុំបារម្ភខ្លាំងពេកភាពត្រឹងនៃកិច្ចការងារនិងអាជីវកម្មនឹងអាចកែប្រែបានដូច្នេះចូលជឿជាក់លើសមត្ថភាពរបស់ខ្លួនសម្រាប់សុខភាពលោកអ្នកអាចមានបញ្ហាតម្រង់នោមដូច្នេះផឹកទឹកឲ្យបានច្រើន ចំណែកទំនាក់ទំនងស្នេហាគូស្នេហ៍យល់ចិត្តគ្នាល្អប្រសើរណាស់ឆ្នាំមមីសម្រាប់លោកអ្នកដែលមានកំណើតឆ្នាំមមីនាមសត្វសេះធាតុភ្លើងពងទេវតាស្រីវិស័យរបស់លោកអ្នកនៅក្នុងថ្ងៃនេះស្រចុះកិច្ចការងារនិងមុខរបររកស៊ីជួញដូរមានសភាពត្រឹងសម្រាប់លោកអ្នកធ្វើអាជីវកម្មសូមបោះបង់ចោលនៅវិធីសាស្ត្របែបវាយលុកព្រោះអ្នកអាចនឹងរងគ្រោះដោយសារការប្រញាប់ កុំសម្ដែងភាពមិនពេញចិត្តឬខឹងកុំយកចិត្តទុកដាក់ចំពោះការបរាជ័យរបស់អ្នកដទៃប៉ុន្តែមកផ្ដោតលើសុភមង្គលនៃជីវិតរបស់អ្នកវិញថ្ងៃនេះអ្នកអាចមានសមត្ថភាពបង្កើតទំនាក់ទំនងហើយប្រសិនបើអ្នកអាចធ្វើបាននោះទំនាក់ទំនងនៅក្នុងមួយសប្តាហ៍នេះនឹងល្អឆ្នាំមមែសម្រាប់លោកអ្នកដែលមានកំណើតឆ្នាំមមែនាមសត្វពពែធាតុមាស ពងទេវតាស្រីរាសីរបស់លោកអ្នកនៅក្នុងថ្ងៃនេះឡើងខ្ពស់ត្រដែតថ្ងៃនេះ
ai thuê ở vậy ta bầm nón prathna ban krup yang pon tae som kom chưa tục chất manu nghe nghe ở xa kom chum nai pe kết rương khmien pa yao đôi chia ca sang sai chia đam tum nẹt tum nong snai ha proprat te đòi là ông là ơn năng anu krua sam rap sok vap hiep cho prachat chom pu krup pe cua body poke a ha đai mien prachat nang tun chnam vo sam rap lok nẹt đai mien kom nát chnam vo niem sat swa thiet đai pong ye pro risai ro lok nẹt nang khong thay ni sot cho lúc này, bà có cách càng nghỉ rốt ai khi chân cư cầm phương rung trăm là tập hợp. Có bình tài ở vây đài rộng phân mình toàn một đỏ tê. Chùm nay, nè bà có bà đọc gì chuỗi đó. Lúc này mơ mình khơi bà chùm đánh tê. Đói xa bành hạt tội tôi chỉ tràn cầm phương tay bà tẹt khổ lạ. Đôi chân này, bà sân bà mình vô chụp bác bì ở rộng khuôn ánh. Xong tốt ca xoan tình nghĩa kịch ca xâm khánh, nâng thông đông môi ẩn lờ dần. Thế ngày này xong rạng xa phiếp ọt rộng công bà thôi. Cua rộng chạm sân tơ bà xa. Mình men ở vây đài tiện tiền nét là ô tiền ọt nụ tì. Phần tay ca băng bà nhạc nụ vót tớp tờ tù bàn phòl. Chân năm rộng cả. Xâm rạp lúc này đài miên cộng nát chân năm rộng cả. Niêm sát mòn chạy thiết đầy bung dạ bà rộng. Risai rồi bỏ ở lúc này nè khốn ngày nít sợt cho. Cách cả nghỉ rộng si chuyển đồ mình toàn tổ tù bàn phó. Tam bỏng non bà thân à tê nè khốn ngày nít. Phần sân bà nè tổ tù bàn cùng rộng thơ đồng ná xâm rạp cô bỏng non à chi vật cầm. Xông công bỏ nhập bạc để xạch. Phần ta kết cú ở bàn vên chân ngại. Lúc này, miên mà nụ nâng tia trở nên. Đôi chân nè cho ọt mốt công bỏng cát. Rư bẻ bón nâng chùm lùa. Chấm phút tùm nẹ tùm nông bắt đầy bà bùn. Bà sân bà nẹ mình tốt chất đại cứu được bà nẹ. Sốm lẹ ca sòng xài nì sân. Chân nam trò, xâm rạp lúc nẹ miên cầm nát chân nam trò niêm sạch kẻ. Thiết đầy bông dạ sơ đấy. Rì xây lập bà lúc nẹ nè khôn nông thường ngày ní là khắp phút trọt đẹp. Phiếp chuộc chày này cả nghe nâng mốc rạp bà lúc nẹ cầm bông tè nơi nâng mục. Bà sân bà nè à chiên đò kích bà đồng priêng rộng bà chùm nánh. Sống công bằng đòi ai ở vầy vây đồng nà ca đòi ai anh. Chốp chìa diêm thứ bớ đòi cầm lăng cải chất. Công bọc bọn ca bị phía xa chừng mùi mạng nụ đại nẹ tục chất. Công bằng hai nhỏ rộng khắng nâng khu rốt khuyết nơi mạng nụ chùm bình khá luôn. Bố ai khát liệp. Sống rắp tùm nẹ tùm nâng xin này ha. Đồng nà ca tờ giang rồi luôn khi miền phó rộng khán ở vầy lòi. Chân nam xâm rạp lúc này, đại miên cầm nát chân nằm cổ, niêm sạch chủ thiết tật bông mạng nụ sở đầy. Vì sao đưa bỏ lúc này được nông thường ngày ní là ổ chia mặt chùm. Bốc rộp bỏ cả nghĩa nâng chùm nuôn chuông đồ nề ní, miền liếp xâm nàng nâng nẹ gom trò là ổ chia bỏ khổ đầy. Vẫn tại đàn bây ở miền liếp xâm nàng căn tại trả ơn, cho dốc chất tục đạ xâm an khuôn bàn. Cho chia diêm chỉ nếch đàn bây xâm rạch cả đây sự bắt đầu bỏ nè. Nè, ai tổ tù bàn cả quầm trô dàng xe mọt tròn, rư tổ tù bàn phiếp xin đất xa nông ả rộm mà nô dân chê tà nà, xâm rắp sau cặp phiếp cho để xa lùm nâng ả rộm.